มาขอใส่เอฟซีกันละ อ่ะ กราบสวัสดีครับพี่น้องป้องปายทั้งช่องพ่อปู่นาคมหาลาภ เบิดไปเลยเด้อขะน้อยเด้อ อ่ะ มาพบพ้อกันอีกเหมือนเดิมเช่นเคยพี่น้อง เหมือนเดิมเช่นเคย 32 ออก 31 13 ไม่เป็นไร วันนี้วันพุธ พ่อปู่นาคมั่นใจเป็นพิเศษ มื้อนี้นะพี่น้องนะ มั่นใจเป็นพิเศษ มื้อนี้ลาววันพุธนะพี่น้องเนาะ ตรงกับวันที่ 25 มัน 25 วะล่ะ เออ ตรงกับวันพุธที่ 25 เดือนกุมภาพันธ์ พุทธศักราช 2569 พี่น้อง เมื่อคืนนี่พ่อปู่นาคฝัน พี่น้อง ฝันว่าพี่น้องป้องปาย แต่บ่แม่นฝั่งไทยเฮาเด้ เป็นฝั่งลาวเฮา มาตุ้มมาโฮมเอาพ่อปู่นาค ให้เทิงเงิน เทิงเขียน เทิงกระดาษ เทิงปี่น้อย ได้เทิงพระ พระอีหยังเป็นคือจั่งปีกแมงคับนี่ก็มีพี่น้อง เอาให้พ่อปู่นาคสององค์ งามงาม อย่างภาษาลาวพ่อปู่นาคก็อ่านออกแน่ อ่านบ่ออกแน่เนาะ ก็อ่านไปตามเรื่องตามราว แต่ว่าคือเขาเจ้าว่าดีใจ ให้กำลังแรงใจนะ บัดสิไปเขาเจ้าฮ้องบอกพ่อปู่นาค โอ้ย พ่อปู่นาคก็เลยว่า เอ้า หามันเป็นตัวเลขตัวเบอร์ มัน คันฝันเห็นพี่น้องทางลาวนี่ มันบ่เป็นเลขใหญ่ มันต้องเป็นเลขลาวบ้านเพิ่นแท้แน่นอน พ่อปู่นาคว่าจั่งซี้เด้พี่น้อง พ่อปู่นาคก็เลยสิได้เอามาเล่า เอามาบอก ให้พี่ให้น้อง ให้ป้าให้ลุงเฮาได้ฮู้จักได้ยินนำกัน แล้วก็อย่าลืมนะพี่น้องเด้อ หนึ่งกำลังแรงเชียร์แรงใจ กดซับสไครบ์ กดไลค์ กดแชร์ ช่องน้อยๆนะพี่น้อง คนติดตามก็บ่หลายคือเก่านั่นละ ก็อาศัยแรงเชียร์แรงใจนะพี่น้องนะ งวดละ 100 200 คน เขาว่าเบิ่งก็ได้เนาะพี่น้องเนาะ ดีแน่ก็ 400 500 ก็ดีใจ โอ้ ย่อมือสุดหัว ย่อมือสุดศอกพี่น้อง ซึ่งมื้อนี้พ่อปู่นาคก็มั่นใจเหลือเกินพี่น้อง เพิ่นก็เลยฮ้องบอกว่า นะพี่น้องเด้อ จำคำเบิ่งปากพ่อปู่นาคไว้แล้วก็เอาไปกระดาษ ไปจดใส่กระดาษไว้ มักก็จั่งค่อยจัด เด้ ขัดก็ผ่านไปเนาะพี่น้องเนาะ เพราะว่าเลขเฮามันก็มีเข้า มีออก มีหลุด มีขาด มีเกินเป็นธรรมดาพี่น้อง บ่ว่าสิสำนักใด อาจารย์ใดก็แล้วแต่ มันบ่มีผู้ใดเข้า 24 ตลอดดอก เข้าจนตลอด 24 ชั่วโมง เข้าตลอดปีตลอดชาติดอกเด้อพี่น้องเด้อ เพิ่นละฮ้องบอกว่า 30 กับ 32 เด้อ ว่าซั่นว่านั่นน่ะ 30 กับ 32 เด้อ ว่าซั่นว่านั่นน่ะ อ้าว เข้าหลักแล้วเด้นี่ มื้อนี้วันพุธตัวนี้ ว่าซั่นแหละ พ่อปู่นาคก็เลยเอามาบอกลาว 90 ให้เอฟซีแฟนช่องของทั้งช่องพ่อปู่นาคได้รู้จักนำกัน ซึ่งมื้อนี้พ่อปู่นาคก็สิได้ไปเอาบุญบ้านอ้าย บ้านพี่น้อย บ้านนั่นพี่หนุ่ย มาล่างพี่หนุ่ยพุ้นละ ตอนนี้ก็เหลือแต่เอื้อย เหลือแต่ป้านั่นละ ซึ่งเคยไปเอางานมันเพิ่นละวังสองมื้อคืนแล้ว เพิ่นให้นัดให้ไปมื้อนี้ ว่าให้เอาตู้เพลงไปเปิดให้อ้ายนำเด้อ ว่าซั่นว่านั่นน่ะ ไปเปิดไปม่วนนำ ว่าซั่น มื้อนี้ก็เลยสิได้ขนมหาลาภฤๅษีน้อยๆ เอาเจาะคอนเสิร์ตติดดินนะ ไปเปิดให้เพิ่น พอให้เพิ่นได้ม่วน ซึ่งไปมื้อนั้นก็เกิดปรากฏการณ์ บางมื้อวันจันทร์นี่พี่น้อง อ้ายเขามาเข้าลูกศิษย์ลูกหา เลขก็ไปออก 13 บ้านเลขที่ลาว เลขรถพ่อปู่นาคก็ 00 ก็บ่ได้ไปตีใส่หลาย เพราะว่าเขาบ่ได้บอกตัวนั้น ความคิดเนาะ มื้อนั้นเขาออกเลขที่บ้านอ้ายซะเนาะ 13 ก็ซ่างมันออกผ่านไปมื้อวันจันทร์ แต่มื้อวันพุธมื้อนี้อย่าลืม 30 กับ 32 นะพี่น้องเด้อ เขาเจ้าฮ้องบอกคักคักพี่น้อง ก็เอาแท้แหม 30 กับ 32 นั่นน่ะ ว่าซั่นว่านั่นน่ะ พ่อปู่นาคก็หมั่งใส่บ้า มันบ่เป็นเลขใหญ่แท้ ก็เลยว่าจั่งซี้ ถ้ามันเป็นเลขใหญ่ มันคือสิมาบอกโดนแท้ มันต้องแม่นเลขลาว ว่าซั่น แต่ที่แน่ๆ เลขไทยพ่อปู่นาคน่ะ พ่อปู่นาคปล่อยสองตัวไปก่อนแล้วเด้อ พี่น้องสิเห็นอยู่ดอก เบิ่งเอา อยู่ในหั้นมันสิมี 32 อยู่พี่น้อง อยู่ในหั้นมันสิมี 32 อยู่ พ่อปู่นาคเขียนไว้อยู่ อยู่ในนั้นมันจะมี 32 เพราะฉะนั้นพี่น้องป้องปายไปเบิ่ง แล้วก็เฉพาะมื้ออื่นวันที่ 26 พ่อปู่นาคสิไปลงทรงเอาเลขใหญ่สามตัวให้เด้อพี่น้องเด้อ ส่วนสองตัวพ่อปู่นาคนั่นแล้ว แต่ว่าเพิ่นสิบอกสองตัวหรือสามตัว เฮาก็บ่ทันรู้เนาะพี่น้องเนาะ เฮาต้อง พุ้นละออกปากพ่อปู่นาคก็สิถ่ายทอดสดทางช่องยูทูบเฮานี่ล่ะ ให้พี่ให้น้อง ให้เอฟซีแฟนช่องเขาได้เบิ่ง เขาได้ยินนำกัน มักกะจั่งค่อยเอาไปพิจารณาเด้อพี่น้องเด้อ ไปหาซื้อสลากกินแบ่งรัฐบาลไว้ก่อนเด้อพี่น้องเด้อ ที่แน่พ่อปู่นาคปล่อยสองตัว พ่อปู่นาคบอกแล้วว่าให้ไปหาซื้อลอตเตอรี่ไว้ก่อนพี่น้อง แต่ว่ามื้อนี้เวลานี้ 2 ทุ่มครึ่งพี่น้องอย่าลืม 30 กับ 32 พ่อปู่นาคมั่นใจ มื้อนี้เพิ่นมาฮ้องบอกจั่งซี้เด้อ เอ้า ก็บ่มีหยังหลาย มื้อนี้สิขนของไปงานพุ้นกับพี่น้องเอฟซีแฟนช่องเฮาอยู่ดี มีแฮงมันหมาน เลขลาวพัฒนาทั้งสองตัวล่างสามตัวบนนะพี่น้องเด้อ มื้อนี้งวดประจำวันพุธที่ 25 เดือนกุมภาพันธ์ 2569 30 กับ 32 นะพี่น้องเด้อ เอา สบายดี สบายดี